วิศวัตร วรกิจโจ วัดฝายหิน ในเมืองเจียงใหม่ ก็ครอบคลุมในเมืองเจียงใหม่เกือบทั้งหมดอะเนาะ ข้ามไปลำปางก็ได้ เจียงฮายก็ได้ สายเหนือได้หมด สายใต้นี่ก็จะหายเต็มหางดงนี่ ส่งบ่เถิงตังใต้ ตังเหนือนี่ได้ ตังสันก๋ำแปง แม่ออน สันทราย สารภี อันนี้ได้ บ้านทานี่ได้ อันนี้ แถมสถานีนึ่งก็ 91.0 ดีนาวเรดิโอ อำเภอเวียงหนองล่อง ก็ครอบคลุมดอยหล่อ ป่าซาง จอมตอง เวียงหนองล่อง บ้านโฮ่ง อันนี้ฮับฟังตี้ 91.0 ฮอด ฮอดนี่ฮับฟังได้ อำเภอฮอดนะ แต่ว่านี่บ่ได้ยินกั๋นเนาะ แต่ว่าเมื่อเจ๊า 91 เพราะว่าอินเทอร์เน็ตเชื่อมบ่ได้ ก็ไปตางฮอดฮับโทรศัพท์ 96 นี่ก็เกือบบ่ได้เหมือนกั๋น กว่าจะได้ก็ โอ้ ปอตี 3 5-6 นาทีแล้วก็ อาตมาก็พยายามขนาดปิดเปิด ปิดเปิดหลายเตื้อ ก็นึกว่าเป๋นต๋าคอมพิวเตอร์ตั๋วเก่า เออ เป๋นว่าอินเทอร์เน็ตมันเชื่อมบ่ได้ จ๋ำเป๋นต้องรบกวนเจ้าหน้าตี้ ตี้เปิ้นเฝ้าอยู่สถานี โอ้ เวลานี้มันเป๋นเวลาหลับเวลานอนเนาะ ถ้าเป๋นข้าวก็ยอดอาหารกำแล้ว เป๋นเวลานอน แต่เปิ้นก็ยังอุตส่าห์ตื่นขึ้นมา เปิดเครื่องเปิดหยังก็ห่วงคนฟัง ป้ออุ๊ยแม่อุ๊ยบางคนก็เปิ้นก็นอนบ่หลับ ลุกมาตี 2 ป๋าย ตี 2 ก้องหา เออ อันตี้เฮานอนฟังก็หลับไปเวลาเนี้ย จะเตื้อ เออ ก้องหา เมื่อใดจะได้ฟัง จะเตื้อตี 2 เกิ่งนี่ตื่นละ ตี 3 บ่ก้องไหว้พระ ลู่หาวแหมเมาะ คนเฒ่าเนาะ หาวก็เดี๋ยวฟังไปสัก 10 นาที เออ หลับละกั๋นเหียละ เออ ก็จะได้ลุกมาแหมกำก็ตี 4 ป๋าย เออ ได้ยินได้ฟังโดยเปิ้นสักกำ ถ้าอยู่คนเดียวนี่สบายนะ ญาติโยม ถ้าอยู่สองสามคนบางทีก็อาจจะบ่ม่วนกั๋น แต่เตื้อก็คนเฒ่าเปิ้นโหมเนาะ ลูกหลานเขาคนหนุ่มเขา เขาหลับเขานอนเนี่ย เฮาจะไปเปิดดัง ถ้าเฮาเปิดดังก็รบกวนเขา เออ บางทีก็แยกอยู่ห้องคนเดียว เขาก็ดูต่างฟัง เตื้อละอ่อนเขาก็ เขาทำงานเนาะ ถ้าอยู่ตวยกั๋นอย่างสามีภรรยา ถ้าโหมเหมือนกั๋นก็ดี ถ้าอันนึ่งโหม อันนึ่งบ่โหมเนี่ย เออ ถ้าเอาไปไว้ในห้องนอนก็เดี๋ยวก็เป๋นเรื่องอะ คนบ่โหมนี่เขาจะพานใส่ ไปเปิดอย่างดังล้ำเหลือ เจ๊ามาก็ตุ๊เจ้า ค่ำมาก็ตุ๊เจ้านั่นเนาะ เอาไปเอามาก็พานไป แต่ถ้าโหมเหมือนกั๋นนี่มันเป๋นหยังอะ เออ สามีก็โหม ภรรยาก็โหมฟังอี้นะ ศรัทธาเสมอกั๋น มีปัญหาเนาะ รายก๋านของอาตมาภาพนี่ จะมาปะศรัทธาญาติโยมก็ในวันอาทิตย์ 1 ชั่วโมง ตี 3 เถิงตี 4 ตี 4 ยังตะวาก็จะเป๋นต้านพระครูวรธรรมนาถ ตี 4 เถิงตี 5 วันจันทร์นี่ 2 ชั่วโมง วันก๋านก็ชั่วโมงเดียว แล้วก็วันปุ๊ดวันผัดนี่ชั่วโมงเดียวเหมือนกั๋น แต่เป๋นชั่วโมงหลัง ชั่วโมงแรกก็เป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามต้นธง ละปูน ส่วนวันศุกร์กับวันเสาร์นี่ก็เป๋นตุ๊ลุงยอง ส่วนรายก๋านเมื่อแลงนั้น วันเสาร์วันอาทิตย์นี่บ่มี งดวันเสาร์วันอาทิตย์ จะมีก็วันจันทร์เถิงศุกร์ เมื่อแลงบ่าย 3 เป๋นต้นไป อย่างวันนี้ก็จะได้มาปะกั๋น มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะอู้เถิงเรื่องนางวิสาขา เพราะว่าใก้วันวิสาขะนั่น วันวิสาขบูชา ก็ญาติโยมก็ฮู้กั๋นโดยทั่วไปแล้วว่าวันวิสาขบูชา เป๋นวันสำคัญของตางพระพุทธศาสนา เป๋นวันสำคัญสากลของโลก เป๋นวันคล้ายวันประสูติตรัสรู้ แล้วก็ปรินิพพานขององค์พระศาสดาพระสัมมาสัมพุทธเจ้า ก็จะอู้เถิงเรื่องนางวิสาขา เปิ้นมีความสำคัญจาใดกับพระพุทธศาสนา แล้วชั่วโมงหลังก็จะเอาเรื่องธรรมะตี้จั่งได้เอามาอู้ศรัทธาญาติโยมอยู่ตลอด เมื่อคราวตี้แล้วเอาเรื่องของเกี่ยวกับพญาเจ้าเมืองตี้เป๋นมิจฉาทิฏฐิ แล้วก็พระธิดา พระธิดาก็คือลูก ทำหื้อเปิ้นได้เปลี่ยนจิตเปลี่ยนใจ๋นะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย อันนี้ก็ได้เล่าหื้อญาติโยมตังหลายได้ฟังไปแล้ว เมื่ออาทิตย์ตี้แล้ว พระแก้วเจ้าตังสามประก๋านนั้น เป๋นสรณะเป๋นตี้เปิ้งของพุทธศาสนิกชน เป๋นหลักในพุทธศาสนา คนเฮาตี้เข้าเถิงพระรัตนตรัย เข้าเถิงพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะเป๋นตี้เปิ้ง เฮาได้เข้าเถิงความบริสุทธิ์ ความผ่องใส ถ้าเฮาปฏิบัติไป ปฏิบัติไปเรื่อยๆ บ่ใจ้เพียงแต่ว่าอามิสปู๋จาเต้าอั้น ต้องปฏิบัติปู๋จาไปตวย ศรัทธาญาติโยมต้านตังหลาย ต้านตังหลายอยู่กั๋นในครอบครัวนี่ ก็เป๋นก๋านใจ๊จีวิตครองเรือนเนาะ อยู่ตวยกั๋นจากคนคนเดียวก็มีแหมคนมาเพิ่ม จากใจ๋เดียวก็มีแหมใจ๋ เป๋นเรื่องละเอียดอ่อน ถ้าสามีภรรยาบ่เข้าใจ๋กั๋น บ่มีวิธีผูกใจ๋กั๋นไว้ มันก็บ่ยั่งยืน ก็จะต้องมีวิธีผูกใจ๋กั๋นด้วยก๋านสงเคราะห์กั๋นและกั๋น โดยสังคหวัตถุ สังคหวัตถุสี่ หรือว่าฆราวาสธรรมอี้ก็ได้ ถ้าบ่มีหลักธรรมประจ๋ำใจ๋ บ่เมินบ่นานก็แยกตางกั๋นไป ไปคนละทิศละตาง อยู่ตวยกั๋นมา 10 ปี๋ 20 ปี๋ ในตี้สุดก็หย่าร้างกั๋นไปก็มี ฉะนั้นญาติโยมเมื่อคนสองคนตัดสินใจ๋ตี้จะมาอยู่ฮ่วมกั๋นแล้ว จ๋ำเป๋นจะต้องมีธรรมะสำหรับฆราวาสญาติโยมผู้ครองเรือน ถ้าไปมัวแต่เอาใจ๋ตั๋วเก่า ก็ใจ๊บ่ได้ ศรัทธาญาติโยม ก๋านตี้ประคับประคองครอบครัวบ่หื้อแตกแยก อยากเป๋นครอบครัวตี้เป๋นครอบครัวศีลธรรม มีธรรมะอยู่ในใจ๋ เป๋นครอบครัวแห่งความดี แล้วก็เป๋นตั๋วอย่างแก่คนอื่น พื้นฐานก็คือคนสองคนเนี่ย ศรัทธาญาติโยม ชีวิตของครอบครัวนั้นก็จะยืนยาวมีความสุข ตึงสองสามีภรรยานี่ก็จะต้องมีทิฏฐิเสมอกั๋น มีศรัทธาเสมอกั๋น แล้วก็เป๋นสัมมาทิฏฐิเนาะ มีความเจื้อความเลื่อมใส เป๋นไปต๋ามแนวเดียวกั๋น บ่ขัดแย้งกั๋น ศีลเสมอกั๋น อย่างน้อยก็ต้องมีศีลห้า บ่ประพฤติผิดศีลผิดธรรม ต่างคนต่างหมั่นอบรมจิตใจ๋ มีความประพฤติเรียบร้อยดีงาม ถ้าคนนึ่งฮักษาศีล แถมคนบ่ฮักษาศีล อันนี้ก็จั้งผิดหัวกั๋นเป๋นประจ๋ำ ทำหื้อครอบครัวนั้นบ่อบอุ่น บ่เมินบ่นานก็แยกตางกั๋นไป สมศีลา ก็คือมีศีลเสมอกั๋น นี่เป๋นเรื่องสำคัญ นอกจากนั้นก็จะต้องมีจาคะเสมอกั๋น มีนิสัยชอบเสียสละ ชอบจ้วยเหลือ ใจ๋เป๋นบุญ ฮักในก๋านหื้อตาน ประก๋านสุดท้ายก็ปัญญาเสมอกั๋น กำว่าปัญญานี่บ่ได้หมายเถิงความฮู้ตางโลกว่าจะต้องปริญญานั้นปริญญานี้ ตี้ว่าปัญญาเสมอกั๋น คือต้องมีเหตุมีผล ยอมฮับฟังความกึ๊ดของกั๋นและกั๋น บ่ได้เอาใจ๋ตั๋วเก่าว่า เป๋นผู้ตี้ฮู้จักเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว หันอกหันใจ๋กั๋น ฮู้จักถนอมน้ำใจ๋กั๋น เถิงจะอยู่กั๋นได้ เรื่องของก๋านสงเคราะห์กั๋นระหว่างครอบครัวสามีภรรยา ก็มีตั๋วอย่างก็คือนางวิสาขาเนี่ย เป๋นยอดของศรีภรรยา เป๋นยอดของลูกใป๊ ทำหน้าตี้ศรีภรรยาได้อย่างดี เพราะนางวิสาขานี่เปิ้นสงเคราะห์ตึงสามี ตึงป้อสามี หื้อดำเนินอยู่ต๋ามแนวตางตี้ถูกต้อง เปลี่ยนจากมิจฉาทิฏฐิมาเป๋นสัมมาทิฏฐิ ทำหื้อคนในครอบครัวนั้นยึดมั่นในรัตนตรัย สั่งสมบุญกุศลในพระพุทธศาสนา นางวิสาขาเปิ้นทำหน้าตี้ศรีภรรยาตี้ดี แล้วก็เป๋นลูกใป๊ตี้ดี ประพฤติต๋ามโอวาทตี้พุทธองค์ได้ตรัสไว้ว่า ภรรยาเนี่ยย่อมอนุเคราะห์สามีด้วยห้าอย่าง จัดก๋านงานดี นึ่ง สงเคราะห์คนฝ่ายข้างสามีตี้ดี นึ่ง แล้วบ่ประพฤตินอกใจ๋ นึ่ง ฮักษาทรัพย์ตี้สามีหามาได้ นึ่ง สุดท้ายก็มีความขยัน บ่เกียจคร้านในกิจก๋านงานตังหลาย ความประพฤติของต้านนางวิสาขานี่เปิ้นก็หาตี้ติบ่ได้ เพราะว่าเปิ้นเป๋นคนตี้ฮักในก๋านฝึกฝนอบรมตั๋วเก่า ก่อนตี้นางวิสาขาเปิ้นจะออกบ้าน ไปอยู่ในตระกูลของสามี ธนัญชัยเศรษฐีผู้เป๋นป้อ เปิ้นก็มอบโอวาทหื้อลูกสาวอยู่ 10 ข้อ คือญาติโยมเขาฟังวิทยุมาหลายปี๋ก็คงจะเกยได้ยินเนาะ บางท่านนี่ได้ยินมาบ่อยแล้ว เป๋น 10 เตื้อละพระคุณเจ้า ก็มาฟังกั๋นแถมเนาะ มาฟังกั๋นแถม เปื้อจะแท่งเข้าไป เพิ่มเข้าไป เหมือนเฮาจดเลขกล แน่นเข้าไปแถมเนี่ยนะ อันนี้เป๋นปริศนาในก๋านใจ๊ชีวิตคู่หื้อยั่งยืน คู่ครองจะยั่งยืนได้ ก็ญาติโยมเขาก็เอาไปประยุกต์ใจ๊อะเนาะ ธนัญชัยเศรษฐี ถึงแม้เฮาบ่มีสามี เฮาก็อยู่ในครอบครัว เฮาก็เอาประยุกต์ใจ๊ได้ ตึงก๋านงานอะหยังตังหลาย ตึงหมดตึงมวล 10 ข้อนั้นมีหยังพ่อง ข้อตี้ 1 ต๋ามตี้ธนัญชัยเศรษฐีผู้เป๋นป้อ ได้สอนลูกสาวว่า เออ เฮาจะไปอยู่บ้านเปิ้น ไปเป๋นลูกใป๊เนี่ย หื้อลูกเนี่ย เอา 10 ข้อของป้อนี่ไปใจ๊เน่อ ข้อตี้ 1 ไฟในอย่านำออก ข้อตี้ 2 ไฟนอกอย่านำเข้า ข้อตี้ 3 หื้อแก่ผู้ตี้หื้อ สี่ บ่หื้อแก่ผู้ตี้บ่หื้อ ห้า หื้อแก่ผู้ตี้หื้อ นะ แล้วก็หก กิ๋นเป๋นสุข เจ็ด นั่งเป๋นสุข แปด นอนเป๋นสุข เก้า ปู๋จาไฟ 10 ปู๋จาเตวดา อันตี้นึ่ง ไฟในอย่านำออก หมายความว่า เรื่องราวในครอบครัว ความฮ้อนอกฮ้อนใจ๋ต่างๆ ตี้เกิดขึ้นภายในครอบครัว บ่ดีเอาไปเผยแผ่แก่คนตังนอก เพราะจะทำหื้อเปิ้นดูถูกเหยียดหยาม เมื่อมีปัญหาครอบครัว ก็จะต้องหาตางแก้ไข บางทีบ่ได้ออกนอกบ้านนะ ญาติโยม ผิดหัวกั๋น ได้ยินข้ามสามบ้านสี่บ้าน กั๋วเปิ้นบ่ฮู้ว่าด่าผัว อันตี้บ่จ้างลงตี้ไหน ไปลงครัวลงของ ไปลงลูกเต้า บ่ใจ้ฮู้เรื่องหยัง ละอ่อนบ่ฮู้เรื่องหยังอะ นะ อันนี้ญาติโยมต้านตังหลาย ไฟในอย่านำออก นั่นคือโอวาทข้อตี้นึ่งตี้ธนัญชัยเศรษฐีได้มอบหื้อกับนางวิสาขา ข้อตี้สอง ไฟนอกอย่านำเข้า บ่เอาเรื่องราวปัญหาต่างๆ ตี้ฮ้อนอกฮ้อนใจ๋เข้ามาสู่ครอบครัว ทำหื้อเกิดปัญหา กำเข้าหูก็บ่ดีฟู่ออกปาก แม่ญิงซะเตื้อนี่ก็อ่อนไหวเกินไป คนนั้นมาว่าอย่างอั้น คนนั้นมาว่าอย่างอี้ เออ มีละ ผัวมึง เอาใผบ่ฮู้ ซ้อนต๊ายรถไปปู๊นแล้ว หันก็บ่ฮู้ บ่หันก็บ่ฮู้ ปิ๊กมาบ้าน บ่ได้กิ๋นข้าวสักกำ ผิดหัวกั๋นเหีย ไปเอากำกาดกำลีมา มาอู้ในบ้านเนี่ย อันนี้คือไฟนอกอย่านำเข้า หาเรื่องก็จะผิดหัวกั๋น ก็อยู่กั๋นไปบ่รอด ผลสุดท้ายก็จะต้องหย่ากั๋นไป แตกแยกกั๋นไป ก็ทำหื้อ ถ้ามีลูกก็จะเป๋นครอบครัวตี้มีปัญหา อันนี้ก็ลำบาก ข้อตี้สาม หื้อแก่ผู้หื้อ หมายถึงว่าผู้ใดเมื่อถึงคราวเฮามีความจ๋ำเป๋น ต้องก๋านขอความจ้วยเหลือ เฮาก็ยินดีจ้วยเหลือเต๋มตี้ เมื่อถึงคราวเดือดร้อน เฮาก็จะต้องจ้วยเหลือเขา หื้อแก่ผู้ตี้หื้อ คนตี้หื้อเฮา สงเคราะห์เฮา ยามตี้เฮาเดือดร้อน ยามตี้เปิ้นเดือดร้อน เฮาก็สงเคราะห์กั๋นไป ข้อตี้สี่ บ่หื้อแก่ผู้ตี้บ่หื้อ หมายถึงว่า ผู้ใดตี้เฮาหื้อความจ้วยเหลือแล้ว ยืมข้าวยืมของ ยืมข้าวบกกำเน่อ ยืมเสียมกำเน่อ ยืมแล้วบ่ส่งคืนต๋ามเวลากำหนด เมื่อถึงเวลาเฮาเดือดร้อนขอความจ้วยเหลือ โอ้ อี่แม่จะไปโฮงยาขอไปส่งกำ ขอเอารถไปส่งกำ คนนั้นคนนี้เจ็บ ขอก็บ่มา ขอก็บ่จ้วย อ้างหั้นอ้างนี่ อันนี้ก็บ่หื้อนะ บางทีก็บ่ใจ้เกินความสามารถของเขานักเต้าใดเนาะ แล้วก็ต้องเป๋นเรื่องตี้ถูกศีลถูกธรรมด้วยนะ บ่ใจ้ว่าไปขอทำเรื่องตี้ผิดศีลผิดธรรม ต้องเป๋นเรื่องตี้ถูกศีลธรรมตวยนะ ศรัทธาญาติโยม ข้อตี้ห้านะ ข้อตี้ห้านี่ หื้อกับคนตี้บ่หื้อกะ ก็คือญาติปี้น้องของเฮาตี้ตกตะกำลำบากมาขอความจ้วยเหลือ บางครั้งก็บ่ได้เอาของหื้อต๋ามเวลา เมื่อลูนมาเขาขอความจ้วยเหลือ เฮาก็จ้วยไป อย่างใดอย่างใดก็ปี้น้องกั๋น เออ หื้อกับคนตี้บ่หื้อก็ได้นะ อันนี้ถือว่าเป๋นปี้น้องกั๋นเนาะ ข้อตี้หก กิ๋นเป๋นสุข ก็คือว่า จ จัดก๋านจัดงานเรื่องอาหารก๋านกิ๋นในครอบครัวหื้อดี ปรนนิบัติป้อแม่สามีเรื่องอาหาร อย่าได้ขาดตกบกพร่อง บ่ได้ลักกิ๋นก่อนซ่อนกิ๋นลุน อันนี้ได้จื้อว่ากิ๋นเป๋นสุข ก็คือมีความใจ๋ใส่ในเรื่องของอาหารก๋านกิ๋น เพราะว่าเป๋นแม่ครัวเนาะ ตื่นก่อนนอนทีหลัง ดูแลใจ๋ใส่นะ กิ๋นเป๋นสุข นั่งเป๋นสุข ฮู้จักตี้ต่ำตี้สูง เวลานั่งก็บ่นั่งสูงกว่าป้อแม่สามี นั่งเรียบร้อย โดยตี้บ่ต้องไปกังวลว่าจะโดนติโดนตำหนิ ว่าเป๋นคนแข็งกระด้าง มักใหญ่ใฝ่สูง แต่ใฝ่ดี มีสัมมาคารวะ ประพฤติอ่อนน้อมถ่อมตนต่อคนใหญ่ อย่างนี้เปิ้นฮ้องว่านั่งเป๋นสุข คนเปิ้นหันใส่ เปิ้นก็จะอินดู เพราะว่ามีความอ่อนน้อมถ่อมตน นั่งนี่แม่ญิงนี่เปิ้นนั่ง เปิ้นก็มีกิริยามารยาท บ่ได้นั่งปกแข้งปกขา นะ นั่งหื้อผ่อดีๆ นั่งเป๋นสุขเนี่ย อันตี้แปด นอนเป๋นสุข ก็ดูแลเรื่องตี้หลับตี้นอน ตื่นก่อนนอนทีหลังอย่างตี้ว่าน่ะ บ่เป๋นคนขี้คร้าน จะไปเอาแต่สนุกสนานเฮฮา เหมือนหนุ่มเหมือนสาวอย่างเก่านี่บ่ได้อะ เพราะเฮาบ่ใจ้เป๋นคนหนุ่มคนสาว มีครอบครัวแล้ว แต่งงานแล้ว จะมัวเมาเอาอย่างคนบ่ได้แต่งงาน ค่ำคืนบ่หลับบ่นอน เมื่อเฮาหนุ่ม เฮาอิสระ เฮาตั๋วคนเดียวนี่ เฮาจะนอนเวลาใดก็เรื่องของเฮา แต่อันนี้เฮาก็มีครอบครัวแล้ว มีสามีแล้ว มีลูกแล้ว จะไปทำเหมือนก่อนนั้นบ่ได้ ก่อนนอนก็จัดก๋านหื้อเรียบร้อย กวาดบ้านกาหยังกา เมื่อคืนกวาดเข้า เมื่อเจ๊ากวาดออก ตรวจตราเรียบร้อย น้ำไฟ แจะเข้าละกา อะหยังหมู่เนี่ย นอนเป๋นสุขนะ แล้วก็อันตี้เก้าก็ปู๋จาไฟ ปู๋จาไฟนี่หมายถึงป้อแม่ของสามีนั่นน่ะ เวลาตี้เปิ้นโขดนะ เวลาป้อแม่สามีโขดนี่ เปิ้นเหมือนไฟตี้ก่ำลังลุก ถ้าจะดุจะด่าว่าสิทธิ์ว่าก๋ายหยังเฮา เฮาก็นิ่งเหีย จะไปต่อล้อต่อเถียง เพราะช่วงเวลานั้น ถ้าเถียงไปก็ได้เรื่องหยัง จะได้เรื่องนะ ถ้าเถียงจะได้เรื่อง ถ้าบ่เถียงบ่ได้เรื่อง บางทีก็เปิ้นดุด่าไป เปิ้นว่าไปก็เพราะว่าความเกลียด ความโขดอารมณ์นะ ถ้าไปเถียงก็ลุกลามใหญ่โต บ่มีประโยชน์อะหยัง เมื่อใดเปิ้นหายโขดแล้ว อารมณ์ดีแล้วบ่ ก็ก้อยชี้แจงเหตุผลภายหลังเนาะ ข้อตี้ 10 ปู๋จาเตวดา อันนี้คือเคารพสามี ป้อแม่สามีเหมือนเตวดา เคารพสามีโดยตี้บ่ประพฤตินอกใจ๋ บ่ประพฤตินอกลู่นอกตาง สมัยบ่าเดี่ยวนี่แป๊ดเต้าฮอดได้ยินข่าวผิดหัวกั๋น บางทีก็ขั้นลงไม้ลงมือ จะต้องมาเสียทรัพย์ จะต้องมาเสียชีวิต เสียเงินเสียทองไปกับเรื่องก๋านประพฤตินอกลู่นอกตางนอกใจ๋นะ เพราะเมื่อทำผิดอะหยังไว้ สักวันนึ่ง สามีตึงฮู้ บ่ใจ้ว่าบ่ฮู้ ก็รอหื้อเก็บหลักฐาน รอหื้อเถิงเวลา ขนาดว่าฮู้แล้ว ก็ยังว่า ปฏิเสธ อันนี้บ่ได้ปู๋จาเตวดา ก็โดนตำหนิ โดนไล่ออกบ้านไปเหีย ก็เสียจื้อเสียงวงศ์ตระกูลไป เสียหน้าเสียต๋าเนาะ เวลาตี้ป้อแม่ของสามี หรือว่าสามีทำความดี ก็หื้อยกย่องมุทิตา ส่งเสริมสนับสนุนหื้อก๋ำลังใจ๋ อันเนี้ยเป๋นโอวาทของธนัญชัยเศรษฐี ตี้มอบหื้อนางวิสาขาอันเป๋นลูกสาวนะ แล้วสามีภรรยาก็เอาไปประยุกต์ใจ๊ได้ เพราะว่าจะทำหื้อก๋านอยู่ฮ่วมกั๋นในครอบครัวมีความสุข ชีวิตก๋านครองเรือนนั้นก็บ่ได้ล่มก๋างคัน เพราะบ่าเดี่ยวนี้กู้แต่งงานหลายกู้เนี่ย มีอัตราก๋านหย่าร้างนักขึ้น เพราะเขาอยู่กั๋น คนหนุ่มคนสาวบางทีเขาไปคบกั๋นอยู่กั๋นนี่ ป้อแม่เขาบ่ฮู้ ทำหื้อมีปัญหาลุกลาม ไปเถิงปัญหาลูกเล็กเด็กแดงละอ่อน เป๋นปัญหาสังคมขึ้นมา เพราะว่าสามีภรรยาป้อแม่ขาดธรรมะประจ๋ำใจ๋ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็สอนหื้อเฮาตังหลายเอาหลักธรรมมายึดเหนี่ยวจิตใจ๋ สังคหวัตถุสี่อย่าง คือก๋านสงเคราะห์กั๋น ฮู้จักแบ่งปั๋นซึ่งกั๋นและกั๋น มีปิยวาจ๋าอู้กั๋นม่วน แม้เปิ้นจะตักเตือนก็ต้องฮับฟัง อ่อนน้อมระมัดระวังอัตถจริยา ประพฤติต๋นหื้อเป๋นประโยชน์ต่อกั๋นและกั๋น แล้วก็สมานัตตา วางต๋นหื้อเสมอต้นเสมอปลาย นี่ ถ้าว่าครอบครัวใด สามีภรรยาใดสงเคราะห์กั๋นด้วยสังคหวัตถุ ก็ว่าจะเอาฆราวาสธรรมก็ได้ สัจจะ ธรรมะ ขันติ จาคะ สัจจะก็คือมีความซื่อสัตย์จริงใจ๋ ซื่อสัตย์ซื่อตรงต่อกั๋น ธรรมะก็คือข่มใจ๋ เนี่ย มีความอดทนข่มใจ๋ ขันติเกี่ยวเนื่องกั๋นไป ความอดทนข่มใจ๋ แล้วก็เสียสละ แบ่งปั๋นสละอารมณ์ บ่เก็บกำใต้กำเหนือมา ฮู้จักข่มใจ๋ ใจ๊หลักอันใดก็ได้ ญาติโยม ก๋านตี้เฮาเกิดมาแต่ละภพแต่ละจาตินั้น ต่างก็มีเป้าหมายต่างกั๋นเนาะ บางคนก็ตั้งเป้าหมายเอาเพียงปัจจุบันจาตินี้ แต่บางคนตี้เปิ้นสั่งสมคุณงามความดี เปิ้นก็ผาถนาเปิ้นจะเอาเฉพาะจาตินี้ เมื่อเป้าหมายจุดประสงค์ต่างกั๋นนั้น เฮาก็มาทำความเข้าใจ๋ว่า เมื่อเฮาเกิดมาแล้ว เฮาก็จะต้องฮู้จัก ในก๋านตี้จะเตือนตั๋วเอง บอกตั๋วเอง หื้อดำเนินชีวิตไปบนเส้นตางตี้ถูกต้อง โดยเฉพาะก๋านสั่งสมซึ่งคุณงามความดี เพราะเฮาเกิดมาเฮามีหน้าตี้ ตี้เฮาจะต้องประกอบภารกิจหน้าตี้ในเวลาตี้เฮาเหลืออยู่บนโลกเนี้ย เหลือแหมบ่เมินเนี้ย เฮาจะต้องทำหน้าตี้ของเฮา คือคุณงามความดีสั่งสมไป ก็อาศัยคุณงามความดีเนี่ย หื้อเฮาได้ปะสิ่งดีๆ ตี้เฮาได้มาเกิดเป๋นมนุษย์จาตินี้ ได้ปบพระพุทธศาสนา เพราะบุญเก่าตี้เฮาสั่งสมมา เฮาได้ยินได้ฟังกำธรรมะ ตื่นเจ๊ามาเฮาก็ได้ยิน ก่อนนอนเฮาก็ได้ยิน นะ ทำหื้อเฮามีก๋ำลังใจ๋ ในก๋านตี้จะสั่งสมบุญบารมี เฮาก็จะต้องเฮ่งทำหน้าตี้ของเฮาตังหลาย ในก๋านเพิ่มคุณงามความดี ตื่นเจ๊ามาได้ตั้งอกตั้งใจ๋ไหว้พระสวดมนต์ ก่อนนอนเฮาก็ปฏิบัติ วันสองวันไปตังหน้านี่จะเป๋นวันวิสาขบูชา ถ้าเฮาบ่สะดวกไปวัดไปวา เฮาอยู่ตี้บ้าน เฮาก็ปฏิบัติเอา เป๋นพุทธบูชาเนาะ ศรัทธาญาติโยม เหมือนในสมัยพุทธกาล นางวิสาขา เปิ้นได้แป๋งตี้อยู่ แป๋งวิหาร หื้อพระพุทธเจ้าพร้อมกับพระสงฆ์ ต๋อนตี้ก่ำลังแป๋งเนี่ย นางวิสาขาเปิ้นได้นิมนต์พระโมคคัลลานะ มาเป๋นผู้ควบคุมในก๋านก่อสร้าง โดยฤทธานุภาพของพระโมคคัลลานะ ก็ทำหื้อไปเซาะหาวัสดุก๋านก่อสร้างไก๋เถิง 50-60 โยชน์ ก็เอามาใจ๊แป๋งวิหาร เอามาภายในวันเดียวได้ บ่ว่าจะเป๋นหิน บ่ว่าจะเป๋นทราย บ่ว่าจะเป๋นไม้ นะ เอามาแป๋ง ทีนี้ ครั้งนั้นพระพุทธเจ้าพระองค์ก็เสด็จโปรดเวไนยสัตว์ไปต๋ามเมืองต่างๆ เมื่อครบ 9 เดือน พระองค์ก็เสด็จมาตี้กรุงสาวัตถี นางวิสาขาก็ได้อาราธนาพระพุทธเจ้าไปประทับตี้วิหารตี้นางวิสาขาเปิ้นแป๋งสร้างวัดจื้อว่าบุพพาราม เปื้อจะเอามาเฉลิมฉลองศรัทธา เพราะว่านางวิสาขาได้ถวายตานแก่สงฆ์ มีพระพุทธองค์เป๋นประธาน เอาหื้อพระพุทธเจ้าได้ประทับวัดบุพพาราม เป๋นวัดตี้นางวิสาขาแป๋งตลอด 4 เดือน วันสุดท้ายเปิ้นก็ตานผ้าไตรจีวร จตุปัจจัยต่างๆ ในคราวตี้วันตี้เปิ้นฉลองวัดนะ นางวิสาขานี่บริจาคตี้ดิน บริจาคทรัพย์มากมาย หลังจากตี้งานฉลองวัดแล้ว ตานวิหารแล้ว นางวิสาขาพร้อมกับลูกหลาน เปิ้นก็เตียวไปต๋ามวัดบุพพาราม ผ่อสิ่งก่อสร้าง โอ้ ได้แป๋งได้สร้าง อันนั้นเฮาก็ได้สร้าง อันนี้เฮาก็ได้แป๋ง เกิดความปีติปราโมทย์ เกิดว่า เออ อะหยังตี้เฮาตั้งใจ๋ไว้ ตี้เฮาผาถนาไว้ ภพจาติก่อนๆ โอ้ มาสำเร็จเหียจาตินี้ เวลาตี้เปิ้นเตียวไปต๋ามวัด เปิ้นก็อู้ไปตวยนะ ทำนองฮ้องเพลงเนี่ย ศรัทธาญาติโยม เปิ้นก็รำพึงไปตวยนะ เปล่งอุทานไปตวย คล้ายๆ กับก๋านฮ้องเพลง ถ้าเป๋นคนเมืองเฮาก็จะจ๊อยไปตวยเนาะ เปิ้นก็บอกว่า เออ กำกึ๊ดตี้เฮาตั้งใจ๋ไว้ เฮาว่าจะแป๋งวัด สร้างวัดบุพพาราม สร้างวิหารเป๋นตาน บ่าเดี่ยวนี้ โอ้ ได้แป๋งหมดแล้ว ตั้งใจ๋ว่าเฮาจะได้ตานสลากพัด เฮาจะได้ตานผ้า เฮาก็ได้ตานหมดแล้ว คือม่วนใจ๋อึกมึกอยู่หั้นน่ะ กึ๊ดตานอะหยังก็ได้ตานหมดเนี่ย ผาถนาตานอันใดก็สำเร็จไปหมดเนี่ย ทีนี้ภิกษุตังหลายได้ยินนางวิสาขารำพึงอย่างอั้น ก็แปลกใจ๋ โอ้ ฟังแล้วเป๋นทำนอง ก็เลยไปกราบทูลพุทธเจ้า ภิกษุว่า ข้าพระองค์บ่เกยหันนางวิสาขาฮ้องเพลงเลย วันนี้ นางวิสาขาพร้อมกับลูกหลานตังหลาย เตียวไปเต๋มวัด ฮ้องเพลงไปตวย นางวิสาขาถ้าจะจิตหลุไปละก้า อย่างกะ จริตเสียไปละก้า ไอ้น่ะ พระพุทธเจ้าก็ว่า เออ ดูก่อนภิกษุ เนี่ย ลูกของเฮาบ่ได้ฮ้องเพลง แต่ว่าความปรารถนาตี้ลูกของเฮาสั่งสมมาเนี่ย ได้เต๋มตี้บริบูรณ์แล้ว ก็เลยเตียวไปตวย อู้ไปตวยอย่างอั้น จากนั้น พระพุทธเจ้าเปิ้นก็เอาเรื่องราวในอดีตมาตรัสหื้อกับภิกษุตังหลายฟัง ย้อนหลังไป 100,000 กัปปู๊น สมัยพระพุทธเจ้าปทุมุตตระอุบัติเกิดขึ้นมาในโลก พระพุทธเจ้าปทุมุตตระนี่ มีพระชนมายุเถิง 100,000 ปี๋ แล้วก็มีพระสงฆ์ขีณาสพแหม 100,000 รูปเป๋นบริวาร ต๋อนนั้นนางวิสาขานี่ เปิ้นก็เกิดเป๋นเปื้อนของอุบาสิกาตี้เป๋นเลิศในเรื่องของด้านอุปัฏฐากพุทธองค์ เปิ้นหันใส่นางอุบาสิกาได้อู้กับพระพุทธเจ้าปทุมุตตระ ก็เลยกึ๊ดว่า เออ เปื้อนเฮาทำบุญอะหยังไว้น้อ ยังมาได้คุ้นเคย ยังมาได้อยู่ใก้พระพุทธเจ้าอย่างนี้ เปิ้นก็ผาถนา ขอหื้อได้ต๋ำแหน่งอย่างอี้พ่อง พระพุทธเจ้าเปิ้นก็แนะนำวิธีก๋านตี้จะสั่งสมบุญบารมีหื้อสมสำเร็จ เปิ้นก็กราบทูลพระพุทธเจ้าพร้อมกับพระสงฆ์ไปฉันภัตตาหารตี้บ้าน 7 วัน ในวันสุดท้าย เปิ้นก็ตานผ้าตี้จะเอาไปแป๋งจีวร ตั้งความปรารถนาว่า เออ ด้วยผลบุญแห่งตานนี้ หม่อมฉันบ่ปรารถนาความเป๋นใหญ่เป๋นโตในสวรรค์ แต่หม่อมฉันปรารถนา จะตั้งอยู่ในฐานะดังอุบาสิกาท่านนี้ คือขอเป๋นอุบาสิกาผู้อุปัฏฐาก ด้วยปัจจัยสี่แด่ภิกษุผู้เป๋นเนื้อนาบุญเต๊อะ พระพุทธเจ้าปทุมุตตระก็พยากรณ์ว่า เออ นับจากนี้แถม 100,000 กัป จะมีพระพุทธเจ้าจื้อว่าโคตมะ สมณโคดม เปิ้นจะอุบัติเกิดขึ้นมาในโลก มาเถิงต๋อนนี้ เธอก็จะได้ไปเกิดฮ่วมจาติ แล้วได้จื้อว่าวิสาขา แล้วเธอก็จะได้ตั้งอยู่ในฐานะผู้ตี้อุปัฏฐากบำรุงด้วยปัจจัยสี่ หรือว่าอุปัฏฐายิกา นางวิสาขาได้ฟังอย่างอั้นก็ดีอกดีใจ๋ โอ้ เหมือนอย่างว่าจะต๋ายแล้วเกิดวันพูกเลยเนี่ย ตั้งแต่นั้นมาเปิ้นก็ตั้งใจ๋ทำความดีตลอดชีวิต ทำบุญทำกุศล ก๋ายวาจาใจ๋สุจริต เมื่อละจากโลกไปแล้วก็ไปเกิดในสวรรค์ อยู่ในระหว่างเทวโลกกับมนุษยโลกเต้าอั้น จ๋นมาเถิงภพนี้จาตินี้ ก็ได้มาเกิดเป๋นลูกของธนัญชัยเศรษฐี เป๋นมหาอุบาสิกาคือนางวิสาขา นะ ศรัทธาญาติโยม พุทธองค์ทรงยกย่องว่าเป๋นเลิศแห่งอุปัฏฐายิกาในพระศาสนา ท่านผู้ฟังญาติโยม เฮาจะหันว่าอันนี้เป๋นตั๋วอย่างของก๋านสั่งสมบุญ ตั้งใจ๋ทำความเพียร บุญกุศลหรือว่าความดีก็เป๋นเครื่องสนับสนุน หื้อเฮาไปเถิงเป้าหมายตี้ตั้งใจ๋ไว้ในตี้สุด ก๋านได้สั่งสมความดี สร้างบารมี ก็ยังส่งผลหื้อได้เป๋นอริยบุคคล นางวิสาขานี่เปิ้นเป๋นโสดาบันเนาะ ดำเนินต๋ามแนวตางของครูบาอาจ๋ารย์อริยะเจ้าตังหลาย เฮาก็ทำ เอาผ่ออย่างนางวิสาขาเนี่ย มีธรรมะเป๋นอาภรณ์ มีธรรมะเป๋นเครื่องประดับ สัมปรายิกัตถประโยชน์ คือเตรียมเสบียงไว้ในก๋านเดินทาง ก๋านกระทำของเฮาในปัจจุบันเนี่ยจะส่งผลต่อไปในภพหน้า เหมือนเฮาทำวันนี้ก็ส่งผลในวันพูกนะ มีศรัทธาสัมปทา คือมีความตั้งมั่นในศรัทธาเลื่อมใส เจื้อในบาปบุญคุณโทษ เจื้อสวรรค์นรกมีจริง ทำดีได้ดี ทำชั่วได้ชั่ว เจื้อในสิ่งหมู่นี้ จัดว่าเป๋นสัมมาทิฏฐิ ได้จื้อว่าเป๋นผู้ตี้ตั้งอยู่ในความประมาท นอกจากนั้นญาติโยมตังหลาย เฮาตังหลายก็สามารถตี้จะเพิ่มเติมแท่งเข้าไปแถมอย่างตี้จวนญาติโยมเขาว่า ตั้งแต่เดือนแล้วเนี่ย ตั้งแต่ 8 ค่ำตี้ผ่านมา เดือน 8 ออก 8 ค่ำ 9 ค่ำ 10 ค่ำ มาจ๋นเถิงปัจจุบันเนี่ย ญาติโยมบางท่านบางคนทำมาแล้ว บางท่านบางคนยังบ่ได้ทำเตื้อก็เอาแหม 3 วันนี้ก่ะ ยังบ่ฮู้คิงเตื้อก็เอาเริ่มวันนี้ แท่งเข้าไปแถม ตาน ศีล ภาวนา ตานเฮาตานแล้ว ศีลเฮาฮักษา ภาวนาเฮาก็ทำ เอาเข้มข้นแหมหน้อย ช่วงวันสำคัญนี้อะ นะ จะไปสักแต่ว่าฟังบ่ดาย จะไปสักแต่ว่าอู้ จะไปสักแต่ว่าฟังธรรม อันนี้ศีลสัมปทา ตั๋วศีลนี่จะเป๋นเกราะคุ้มครองป้องกั๋น ทำหื้อเฮาไปสู่สุคติ จาคะสัมปทา เถิงพร้อมด้วยก๋านสละ เถิงพร้อมด้วยก๋านหื้อเสียสละความสุขเล็กๆ น้อยๆ ส่วนตั๋ว เปื้อประโยชน์ส่วนรวม แล้วก็ปัญญาสัมปทา หมั่นศึกษาฮ่ำเฮียนปฏิบัติ หื้อกายวาจาใจ๋สะอาดบริสุทธิ์ เตือนตั๋วเองอยู่ตลอดวันเวลาล่วงไป วิสาขะกู้ปี๋ เฮาบ่ได้ทำอะหยังตี้เป๋นแต๊เป๋นว่า เดี๋ยวนี้เฮาลองทำดู ศรัทธาญาติโยมตั้งใจ๋ เถิงพร้อมด้วยความสะอาดบริสุทธิ์เนาะ ตี 4 ปอดี โอ้ วันพูกเฮามาอู้ต่อเนาะ เรื่องนางวิสาขานี่นะ วันพูกเฮามาอู้ต่อกั๋นเนาะ ศรัทธาเนาะ แต่เดี๋ยวขออนุญาต ขออนุญาตได้พักสักกำก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ กำเดียวเฮาก้อยปิ๊กมาอยู่ตวยกั๋น ฟั่งไหลไปตางใดเตื้อ พักฉันน้ำสัก 2-3 นาทีก่อน เจริญปอน พระสงฆ์วันนี้ หน้าที่อบรมศีลธรรม พระเลิศผู้นำสังคมอบรมเยาวชน ให้เป็นเด็กดี มีวินัยจิตใจอดทน ให้รู้ตั้งตน ฝึกฝนเป็นคนกตัญญู พระนักพัฒนา สง่างามความเสียสละ เผยแพร่ธรรมะ แกร่งตบะแคล้วคลาต่อสู้ พุทธศาสน์ยิ่งใหญ่ ชาวโลกได้รับรู้ พระยอดนักสู้ คือคณะของพระสงฆ์ไทย เราชาวญาติโยม อย่าเพิ่งสำคัญพระผิด โปรดได้พินิจ พิจารณาวินิจฉัย พระสงฆ์ที่ดี มีอยู่คู่แผ่นดินไทย ท่านอุทิศใจ มอบกายตายคาผ้าเหลือง คณะสงฆ์วันนี้ สามัคคีสหวัตถุ มุ่งหวังทำนุ ส าสนาให้เจริญรุ่งเรือง ยึดหลักพุทธธรรม ค้ำจุนหนุนชาติบ้านเมือง ให้เจริญรุ่งเรือง กระเดื่องไทยไร้สงคราม เราชาวญาติโยม อย่าเพิ่งสำคัญพระผิด โปรดได้พินิจ พิจารณาวินิจฉัย พระสงฆ์ที่ดี มีอยู่คู่แผ่นดินไทย ท่านอุทิศใจ มอบกายตายคาผ้าเหลือง คณะสงฆ์วันนี้ สามัคคีสังฆวัตถุ มุ่งหวังค้ำหนุนศาสนาให้เจริญรุ่งเรือง ยึดหลักพุทธธรรม ค้ำจุนหนุนชาติบ้านเมือง ให้เจริญรุ่งเรือง กระเดื่องไทยไร้สงคราม ท่านผู้เจริญ ขอเชิญทุกท่านมาฟังขับขานพร้อมกันเถิดนา ผมนายมงคล จะเสวนาถึงพระพุทธศาสนา นำพาสนใจ นับถือกันมา ศาสนาประจำชาติ แสงธรรมไม่ขาดทั้งไกลและใกล้ มีโบสถ์วิหารศาลาหลังใหญ่ อยู่ทั่วเมืองไทยให้ได้ชื่นชม แต่มีข่าวคราวน่าเศร้าสลด เดือดร้อนไปหมด ขุ่นเคืองคืนคม สยามเมืองยิ้ม ผู้คนนิยมต้องทุกข์ระทม มีเรื่องวุ่นวาย ใส่เสื้อต่างสีก็มีปัญหา ชาวไร่ชาวนา พ่อค้าแม่ขาย แตกสามัคคีไม่มีผ่อนคลาย ต่างจิตต่างใจ คนไทยด้วยกัน รู้รักสามัคคีทำดีกันเถิด โอ้ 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 รักสามัคคีทำดีกันเถิด ท่านผู้ประเสริฐ ร่วมกันสร้างสรรค์ เราเป็นชาวพุทธ ต้องหยุดฟาดฟัน ถึงวันสำคัญ ต้องหมั่นทำบุญ ละชั่วทำดี มีจิตผ่องใส ถ้ารู้อภัยก็จะหายวุ่น อดทนเสียสละ ธรรมะค้ำจุน บ้านเมืองอบอุ่น ศีลธรรมนำพา เกิดเป็นมนุษย์เป็นชาวพุทธกันหรือเปล่า ทำไมเชื่อข่าวเล่าลือกันหนักหนา ถ้าเป็นชาวพุทธต้องใช้ปัญญา รู้พิจารณาเหตุผลต้นปลาย ทำดีได้ดีนั้นมีถ้วนทั่ว ผู้ชั่วทำชั่วต้องลงอบาย สังวรระวังทั้งใจและกาย ชาวพุทธหญิงชายโปรดได้ไตร่ตรอง เกิดเป็นคนไทยมีใจเป็นพุทธ ต้องเว้นต้องหยุดสิ่งชั่วมัวหมอง หมั่นสร้างความดีประคับประคองจิตใจผุดผ่อง ผู้แก่ ลุงป้าพ่อแม่ เล่าลูกบอกหลาน ยึดมั่นธรรมะ ย่อมชนะหมู่มาร จะสุขสราญตลอดกาลตลอดไป ขอฝันใฝ่ในฝันอันเหลือเชื่อ ขอสู้ศึกทุกเมื่อไม่หวั่นไหว ขอทนทุกข์รุกรมหวงกายใจ ขอฝ่าฟันผองภัยด้วยใจทนง จะแน่วแน่แก้ไขในสิ่งผิด จะรัก อันตั๋วพ่อจื้อว่าพญาตาก ทนทุกข์ยากกู้ชาติพระศาสนา ถวายแผ่นดินให้เป็นพุทธบูชา แด่พระศาสนาสมณะพระพุทธโคดม ให้ยืนยงคงถ้วน 5,000 ปี๋ สมณะพราหมณ์ฉีกปฏิบัติให้ผ่อสม เจริญสมถะวิปัสสนาผ่อชื่นชม ถวายบังคมรอยบาทพระศาสดา คิดถึงพ่อ พ่ออยู่คู่กับเจ้า ชาติของเราคงอยู่คู่พระศาสนา พุทธศาสนาอยู่ยงคู่องค์กษัตรา พระศาสดาฝากไว้ให้คู่กัน ไม่เสียดายชีวาถ้าสิ้น วิสาขบูชานี้เป็นวันสำคัญ ชาวพุทธทราบเป็นวันพระพุทธเจ้าประสูติสาร วันเริ่มตรัสรู้และเสด็จสู่นิพพาน เกียรติแผ่ไพศาลช้านานตลอดเวลา วิสาขบูชาน้อมวันทาพุทธองค์ โดยพร้อมจิตจำนงหนุนนำส่งศาสนา เดือนหกวันเพ็ญพ้องแสงเดือนผ่องส่องนภา ดุจศาสดาฉายพระธรรมประจำ สมัย ประกอบกิจกุศล ผลจะเพิ่มสุขเสริมใจ แผ่เมตตาไป พร้อมใจทำประจำนิรันดร์ เอาแล้วศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลาย ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายไป ว่าจะพักสัก 3-4 นาทีว่า พอดีทำภาระธุระบ่าแล้ว ก็ล่วงเลยไป 10 กว่านาที ก็บ่เป๋นหยังเนาะ เวลาก็ตึงมีอยู่ เฮาจะไปจบกั๋นปู๊น ตี 5 ตี 5 ก็ฟังก๋านทำวัตรเจ๊ากับคณะสงฆ์วัดเจ็ดลิน โดยท่านพระมหาวิษณุจารุธัมโมต่อไป ส่วนญาติโยมในเครือข่ายคลื่นสีขาวก็ฟังต่อเนื่องไป ตี 5 จ๋นเถิง 7 โมง ต๋อนนี้ก็ขอบคุณ FM 103.50 แดนดินถิ่นล้านนา ตี้ฮับสัญญาณตั้งแต่เวลานี้ แม่แจ่มมนต์เสียงธรรม 106.25 เมืองฝางก็ตี้ 100.25 วันตี้ 7 นี่จะได้ไปเมืองฝาง ไปร่วมตานผ้าป่า เปิ้นจะ ผ้าป่าเป๋นก๋องทุนสนับสนุนเผยแผ่พระพุทธศาสนาของคณะสงฆ์อำเภอฝาง ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา สถานี FM 100.25 ก็อาตมาจะไปตวยกั๋นหลายต๋นอยู่เนาะ แต่ก็จวนๆ กั๋นไว้ ต่างคนต่างไป ญาติโยมตางฝาง แม่อาย ชัยปราการ เปิ้นก็จะได้ร่วมด้วยจ้วยกั๋น เปื้อก๋านเผยแผ่พระพุทธศาสนาตี้กว้างขวางไปเนาะ ก็ขอบคุณเนาะ อนุโมทนาตี้ญาติโยมยังติดต๋ามฮับฟังกั๋นอยู่ อยู่ตวยกั๋นแถม 40 นาที ท่านผู้ฟังตังหลาย นับก้าวแรกของจีวิตตี้เฮาเกิดมาเป๋นมนุษย์ จ๋นเถิงปัจจุบันนี้ ถ้าเฮาจะย้อนความทรงจ๋ำไปในอดีต เฮาจะปบกับสิ่งตี้ดีก็มี สิ่งบ่ดีก็มี ตี้ผ่านเข้ามาในจีวิตเฮา ถ้าเป๋นสิ่งตี้ดี ก็ทำหื้อใจ๋ของเฮานั้นมีจีวิตจีวา ใจ๋ของเฮานั้นสดชื่นเบิกบาน เฮาอาจจะฮู้สึกหงุดหงิดกับก๋านกระทำตี้บ่ดีของเฮาเอง ฉะนั้นญาติโยม เมื่อเฮาพิจารณารอบคอบแล้ว เฮาจะปบว่าสิ่งใดตี้เป๋นอกุศล สิ่งใดตี้มันบ่ดี เฮาก็ตัดทิ้งเหีย เฮาบ่ต้องเก็บไว้เปื้อไปติดตั๋วเฮาไปเถิงชาติหน้าปู๊นละ เหมือนเรื่องตี้ผ่านมาแล้วก็แล้ว ตะวาแล้วก็แล้ว เฮาบ่ต้องเก็บเอามาเถิงบ่าเดี่ยวนี้ เฮาจะต้องมั่นคงตั้งตรงอยู่ในความดีนับตั้งแต่บัดนี้ เฮาก็ถือเอาวันวิสาขบูชานี้ สร้างคุณงามความดีเปื้อสุขของเฮาในบั้นป๋าย ดีกว่าเฮาจะตวยฮอยกิเลส แล้วเฮาจะต้องไปตุ๊กข์แถมต่อไป ขอหื้อศรัทธาญาติโยมตังหลายอดทน ก้าวเดินบนเส้นทางของความดี แล้วก็หมั่นทำใจ๋ของเฮาหื้อ ก๋านได้ตี้มีหลักยึดของใจ๋ ก๋านตี้เฮาได้ปู๋จาพระแก้วเจ้าตังสามประก๋าน ก็ถือว่าเฮามีหลักยึดของใจ๋ เป๋นก๋านปู๋จาตี้สูงสุด เพราะว่าพระพุทธองค์นี่เป๋นแบบอย่างของนักสร้างบารมี ศรัทธาญาติโยม คนตังหลายจ๋ำนวนนัก ตี้เฮาบ่ได้ใส่ใจ๋เรื่องพระพุทธศาสนา บ่าเดี่ยวนี้ อย่างตี้เกยบอกหื้อญาติโยมว่า ช่วงวิสาขบูชาเมื่อแลง ต้องไปผ่อหนังพุทธประวัติ ช่อง 23 อะ ช่องเวิร์คพอยต์ เมื่อแลงทุ่มเกิ่งอะ เฮาก็ บางคนก็บ่ได้ผ่อ บางคนก็ผ่อมาตลอดหลายรอบหลายต๋อน แล้วก็ผ่อแล้วก็ยัง ผ่อแล้วได้แถมม่วนเนี่ย เฮาจะได้เข้าใจ๋เพิ่มเติมขึ้นไปแถมเนี่ย บางทีเปิ้นก็เอาตี้เป๋นตั๋วหนังสือน่ะ เอามาออกมาแสดงหื้อเป๋นตั๋วคน แสดงเป๋นละคร ก็จะได้เพิ่มเติมความศรัทธาหื้อเฮาเพิ่มเติมขึ้นไป บางทีเฮาบ่ได้ศึกษาพุทธประวัติหรอก เฮาใค่ฮู้เนี่ยนะ บางทีเฮาบ่เข้าใจ๋ธรรมะตี้พระองค์ได้ตรัสไว้ เมื่อเฮาบ่ได้ศึกษา เฮาก็ยังบ่มีความเลื่อมใสเตื้อ ได้ยินได้ฟังเกี่ยวกับพุทธประวัติ เกี่ยวกับพุทธานุภาพ ก็จะมีความสงสัย เหมือนพระเจ้ามิลินท์ ตี้สงสัยเกี่ยวกับอานิสงส์ของก๋านได้ปู๋จาพระพุทธเจ้า พญามิลินท์นี่เกยถามพระนาคเสนเหมือนกั๋นอะ บอกว่า เออ ข้าแด่พระนาคเสน หมู่เดรัจฉีกล่าวไว้ว่า ถ้าพระพุทธเจ้ายังทรงยินดีต่อก๋านปู๋จาอยู่อย่างเนี้ย ก็ยังบ่ได้จื้อว่าปรินิพพาน ยังข้องเกี่ยวกับโลก ยังติดอยู่ในโลก ยังสาธารณะอยู่กับโลก ก๋านปู๋จาพระพุทธเจ้าก็ยังเป๋นหมัน ยังมีผลอยู่ พญามิลินท์นี่มีปรากฏในมิลินทปัญหา ถ้าพระพุทธเจ้าปรินิพพานไปแล้ว บ่ข้องเกี่ยวกับโลกแล้ว หลุดป๊นจากสิ่งตังหลายตึงหมดตึงมวลแล้ว ก๋านปู๋จาพระพุทธเจ้าก็บ่ก่อเกิดประโยชน์อะหยัง พระพุทธเจ้าปรินิพพานไปแล้ว ย่อมบ่ยินดี บ่ฮับฮู้ในก๋านปู๋จา อันนี้คือพญามิลินท์ถามพระนาคเสนอย่างอี้ บอกว่า ข้าแด่พระคุณเจ้า ปัญหานี้ก็บ่ใจ้วิสัยของผู้ตี้จะกึ๊ดด้วยสติปัญญาอันน้อย เป๋นวิสัยของผู้ตี้มีความกึ๊ดสติปัญญาอันนัก ขอพระคุณเจ้าจงอธิบายคลายความสงสัย ทำหื้อปัญหานี้ได้กระจ่างกำ พระนาคเสนก็ตอบว่า ขอถวายพระพร พระตถาคตเจ้าปรินิพพานแล้วก็จริง เมื่อพระองค์ยังบ่ได้ดับขันธ์ปรินิพพาน ก็บ่ทรงยินดีต่อก๋านสักการะปู๋จา เพราะได้สละความยินดีตังหลาย ภายใต้ต้นศรีมหาโพธิ์ บ่ต้องกล่าวเถิงพระพุทธเจ้าผู้ดับขันธ์ปรินิพพาน ข้อนี้สมกับตี้สารีบุตรเถระเจ้าผู้เป๋นแห่งพระธรรมเสนาบดีตี้กล่าวไว้ว่า พระพุทธเจ้าตังหลาย ผู้อันเตพเทวดามนุษย์ตังหลายได้สักการะปู๋จาแล้ว ย่อมบ่ยินดี บ่ทรงยินดีต่อก๋านปู๋จานั้นเลย อันนี้เป๋นธรรมดาของพระพุทธเจ้าตังหลายถวายพระพรอย่างนี้ พญามิลินท์ก็แย้งว่า ธรรมดาบุตรย่อมสรรเสริญป้อแม่ ข้อนี้บ่เป๋นเหตุหื้อข่มขี่ถ้อยกำผู้อื่นได้ ข้อนี้ยังเจื้อบ่ได้ พระคุณเจ้าได้วิสัชนาหื้อแจ่มกว่านี้แถมสักหน้อย ยังบ่แห้งเตื้อ เอ็ดเนาะ พระนาคเสนก็ตอบว่า ขอถวายพระพร พระพุทธเจ้าได้ทรงดับขันธ์ปรินิพพานไปแล้วก็จริง พระตถาคตเจ้าย่อมบ่ทรงยินดีในก๋านปู๋จา แต่เทพเทวดามนุษย์ตังหลาย กระทำอัฐิธาตุของพุทธเจ้า ผู้บ่ฮู้จักยินดี ผู้ปรินิพพานไปแล้วเป๋นอารมณ์ แล้วปฏิบัติดีปฏิบัติชอบ ย่อมได้สมบัติสามอย่าง เหมือนก๋องไฟใหญ่ เถิงจะยังลุกโพลงอยู่ ก็บ่ยินดีต่อเชื้อ คือหญ้าและไม้ บ่ต้องอู้เถิงเมื่อไฟดับไปแล้ว เพราะไฟ บ่มีเจตนายินดีอย่างใด เมื่อไฟดับไปแล้ว โลกก็ยังบ่สูญจากไฟ เพราะยังมีไม้เป๋นวัสดุตี้จะทำหื้อเกิดไฟได้ พวกตี้ต้องก๋านไฟก็เอาไม้มาสีกั๋น ทำหื้อเกิดไฟใหม่ได้ ขอถวายพระพร กำของเดรัจฉีตี้ว่าก๋านปู๋จาพระพุทธเจ้า ผู้บ่ฮู้จักยินดีเป๋นหมัน บ่มีผลนั้น จึงผิดไป พระพุทธเจ้าย่อมรุ่งเรืองในหมื่นโลกธาตุด้วยพุทธรัศมีเหมือนกับก๋องไฟใหญ่ ขอถวายพระพร ไฟดับไปแล้ว ย่อมบ่ยินดีต่อเจื๊อ คือหญ้าและไม้ฉันใด พระพุทธเจ้าก็บ่ทรงยินดีต่อเครื่องสักการะปู๋จาฉันนั้น เมื่อไฟดับไปแล้ว มนุษย์เอาไม้มาสีกั๋นก็เกิดขึ้นได้ใหม่แถม ฉันใด เทพเทวดามนุษย์ตังหลายนึกเถิงคุณพุทธเจ้าแม้ปรินิพพานไปแล้ว เถิงเป๋นผู้บ่ฮู้จักยินดีปฏิบัติชอบ ย่อมได้สมบัติสามประก๋าน คือมนุษย์สมบัติ ทิพยสมบัติ แล้วก็นิพพานสมบัติ มนุษย์ตังหลาย บ่ได้ยินดีหื้อโรคเกิดขึ้นในร่างกายตั๋วเอง แต่ตี้เกิดขึ้นเพราะบาปอกุศลตี้ต๋นทำไว้ในปางก่อน เพราะฉะนั้นกุศลกรรมก็ดี อกุศลกรรมก็ดี ตี้เขาทำไว้ในจาติก่อนก็ดี จาตินี้ก็ดี ต้องบ่เป๋นหมัน ยังมีผลอยู่เหมือนกั๋น ก็จี๊หื้อหันว่าก๋านได้ปู๋จาพระพุทธเจ้า เถิงแม้จะดับขันธ์ปรินิพพานไปแล้ว ก็บ่เป๋นหมัน ยิ่งมีผล ศรัทธาญาติโยมท่านผู้ฟัง นันทกะยักษ์ มีจิตตี้ประทุษร้ายต่อสารีบุตรเถระเจ้า เขาก็โดนแผ่นดินสูบ พระเถระบ่ได้ยินดีหื้อนันทกะยักษ์โดนแผ่นดินสูบ เพราะตั๋วท่านสารีบุตรเถระเจ้าต้านได้ตัดมูลเหตุตี้ก่อหื้อเกิดความยินดียินฮ้ายไปแล้ว เถิงจะเป๋นผู้ตี้มาทำลายจีวิตท่าน ท่านก็บ่โขด แต่ว่านันทกะยักษ์โดนแผ่นดินสูบ เพราะอกุศลกรรมตี้ทำไว้แฮงกล้า ฉะนั้น ก๋านตี้เฮาได้ปู๋จาพระพุทธเจ้าเนื่องในวันวิสาขบูชา ก็เป๋นกุศลตี้แฮงกล้า เหมือนอย่างสมัยพระพุทธเจ้าอัฏฐทัสสี มียักษ์ต๋นนึ่งเป๋นยักษ์จั๊นต่ำ มีจิตใจ๋ตี้เลื่อมใสในพระพุทธเจ้าเหมือนกั๋น ใค่ไปเฝ้าพระพุทธเจ้า แต่ยังบ่มีโอกาส เพราะเหล่าเตวดาแล้วก็ยักษ์ผู้ใหญ่ตังหลายมีนัก ยักษ์ต๋นนี้ก็เลยปรารถนาจะฟังธรรม ยักษ์ต๋นนี้ก็เลยได้แต่รอคอยโอกาสว่าเมื่อใดจะไปกราบได้ไหว้ได้สาพระพุทธเจ้า รอมาหลายหมื่นปี๋ รอเอาจ๋นพระพุทธเจ้าดับขันธ์ไปเลย ยักษ์ต๋นนี้ก็มาน้อยใจ๋ตั๋วเองว่า เออ ตั๋วเก่าหยังมาบุญน้อย บ่มีโอกาสได้ไปไหว้ไปสาไปเข้าเฝ้าพระพุทธเจ้าแม้แต่ครั้งเดียว แต่อัครสาวกจื้อว่าสาคระ ไปหันซะยักษ์ต๋นนี้ก่ำลังเศร้าสร้อยเสียใจ๋ เปิ้นก็เลยไปปลอบโยนแล้วเตสน์หื้อฟังว่า ผู้ใดพึงปู๋จาพระพุทธเจ้า แม้ยังดำรงพระชนม์ก็ดี พึงปู๋จาพระธาตุเจ้า แม้ประมาณเต้าเม็ดผักกาดก็ดี แม้นิพพานไปแล้วก็ต๋าม เมื่อจิตเลื่อมใส บุญนั้นมีผลเสมอกั๋น ฉะนั้นญาติโยมเฮาได้ไปไหว้ไปสาพระธาตุเจ้าต่างๆ บ่าเดี่ยวนี้จอมตองเปิ้นก็เปิดแล้ว พระธาตุดอยสุเตพเปิ้นก็เปิดแล้ว นะ เปิดหื้อไหว้หื้อสาพระธาตุหลวงละปูน พระธาตุเจ้าดอยสุเตพก็ทยอยไปนะ ป้องกั๋น มีหน้ากาก มีหยัง แต่ว่านี่ฟังเปิ้นรายงานตั๋วเลข โอ้ มี แต่ว่าวันซืนมีเจ็ดคน หกคน แต่ว่ามีสาม นะ มาผ่อข่าวเมื่อเจ๊านี่ ยืนยัน จากเลข 3 วันนี้จะมาเพิ่มแหม 40 คนปู้น ลูกตางใต้ปู้น ยะลาปู้นนะ ตางภาคใต้ปู้นนะ มาเพิ่มจ๋ำนวนหื้อแถม แล้วก็มาหันผ่อเปิ้นเอามาลงเฟซลงไลน์นี่ก็ ลู่กั๋นซื้อเหล้าว่ะ นั่น หันแล้วก็ มันอย่างว่าน่ะเนาะ ญาติโยมตังหลายก็แล้วแต่ใผแต่มันอันนี้นะ ป้องกั๋นใผมันคนเดียวจะดีกว่า เฮาบ่กิ๋นมาได้เป๋น 2-3 เดือนเนี่ย เฮาบ่หันต๋ายลู บ่ได้กิ๋นเหล้านี่ ได้กิ๋นเหล้าแล้วก็จะมีคนต๋ายละ มันกิ๋นเหล้ามันก็เล่าเรื่อง เล่าเรื่องก็เปลืองเหล้า เปลืองเหล้าก็เอาเรื่องเลยนี่ กับรถกับลา สะปะเนาะ กิ๋นแล้วมันขึ้นหน้าเราลอง มันจะหาเรื่องไปเรื่อยอะ หันแล้วก็สัปดาห์ส่งเสริมพระพุทธศาสนา ลู่กั๋นซื้อเหล้า อย่ามามักอย่างอั้นปะล้ำปะเหลือเนาะ บ่ได้กิ๋นมันบ่ต๋ายลู ศรัทธา แต่ข้าวนี่ก็บ่ได้กิ๋นนี่ต๋ายนะ ข้าวนี่ เหล้านี่บ่ได้กิ๋นบ่ต๋าย แต่ข้าวเนี่ยบ่ได้กิ๋นต๋าย บางทีเฮาอดมาได้เต้าใดเต้าดีละ เอามาลุละเละ อันเนี้ยเปิ้นฮ้องว่า เฮือล่มใก้จอด เนาะ ปอจะจบเกมกั๋นแล้วเนี่ย อันเนี้ย เอ้า ก็ว่ากั๋นไป ป้องกั๋นใผมันเต๊อะเน่อ ตั๋วใผตั๋วมันเต๊อะ ประเด็นนี้นะ บางทีเฮาก็ เฮาบ่ฮู้แต๊ ญาติโยมต้านหลาย บางทีป้องกั๋นจะเดีย คนขี้เหล้าเอารถมาจนเนี่ย มันกิ๋นเหล้าแล้วมา เฮาก็เกียมว่าเฮาจะเดีย ขี่รถไป ไปตังหน้าติ๊กๆ อะ เสียหลักเสียหยังไปพ่อง เอารถไปจนลงข้างทางพ่อง เอาไปจนคนอื่นพ่องเนี่ย เสียหายเหมือนกั๋นนะ อันนี้ก็ประคับประคองของใผของมัน ประคับประคองจิตใจ๋ใผมัน เอ้า ศรัทธาญาติโยม วันสำคัญนี่เฮาก็มาร่วมกั๋นเนาะ วิสาขบูชาเจิญจวน ได้ทำหน้าตี้เจ้าปุ๊ดตี้ดี เอา 3 วันนี่ก่ะ เอาตั้งวันเนี้ย 13 14 ค่ำเนี่ย วันนี้วันจันทร์ 4 5 6 ลองตั้งใจ๋ผ่อ ค่ำมาเฮาจะหลับ 8 โมง เฮาจะไหว้พระแล้วเฮาจะหลับม่วนดีๆ เฮาจะบ่เอาหยังมากวนมาคุยใจ๋เฮา เมื่อเจ๊ามาเฮาจะไหว้พระสวดมนต์ดีๆ เฮาไปทำงานก็ไปทำงานไป เมื่อวี่เมื่อวันก็ทำไปต๋ามเมื่อวี่เมื่อวัน เมื่อแลงมานุ่งขาวห่มขาว ประคับประคองใจ๋เฮาตลอดทั้งคืน เมื่อแลงมาไหว้พระเสร็จแล้วนุ่งขาวห่มขาวหั้น เปลี่ยนชุดขาวเลย มันจะไปใส่ไปอวดใผแล้ว ใผถ้าว่าเฮาซาลาเปาแล้ว เมื่อแลงมากิ๋นข้าวแลงแล้ว ถ้าจะเอาศีลแปดก็ได้ ถ้าบ่เอาศีลแปดก็ตั้งใจ๋เอา แป๋งขันแป๋งหยังส่องหน้าพระเจ้าหั้นน่ะ นุ่งขาวห่มขาวไหว้พระแล้วก็นอน ลองละอย่างอื่นผ่อลอ เนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ทำเพื่อตั๋วเฮาเองโด ไหว้พระสวดมนต์นุ่งขาวแล้วก็นอนน่ะ ตื่นเจ๊าขึ้นมาเฮาก็ได้อยู่ในชุดขาวอยู่ลอ ขอโต้ษเน่อ มันจะค่ำอายุนะ มันจะค่ำอายุนะ ขอโต้ษแล้วนะ ถ้าจะโขดก็ต๋ามใจ๋นะ ถ้าเฮาใส่ชุดขาวเมื่อแลงนี่อะ แล้ววันพูกเฮาบ่ฮู้ตั๋ว ดังเฮาบ่ผิวเลยอะ เฮานอนอยู่หั้นนุ่งชุดขาวอยู่หั้นเนี่ย โอ้ เขามาหันเขาใส่เขาจะดีใจ๋เต้าใดอะ ดีเหลือไปบ่หายใจ๋ย้อนเหล้ากะ บ่หายใจ๋ย้อนชุดขาวนี่เอากะ แต๊เน่อ อันนี้ว่าแต๊นะ ญาติโยมเป๋นอย่างอั้นนะ อาตมานี่จะพัก จะจ๋ำวัดนี่ ใส่ครบหมดอะ ใส่จีวรมัดอก ใส่อังสะมัดอก ใส่จีวรสังฆาฏิเรียบร้อยเลย เฮากึ๊ดว่าวันพูกถ้าเฮาบ่ตื่นนี่ลอ ขอโต้ษเน่อ อันนี้เอาตั๋วเก่าตั๋วเองนะ อาตมาบ่ใจ้คนอื่นนะ ถ้าวันพูกเฮาต๋ายอะ เฮาก็อยู่ในเครื่องแบบนี้แล้ว ใผบ่ถ้ามาเปลี่ยนผ้าหื้อแล้ว ก็ตึงกึ๊ดจะเยียะ เออ ใผบ่ถ้ามานุ่งผ้าเปลี่ยนผ้าแล้ว เฮานุ่งผ้าแล้ว เรียบร้อยเลย สบาย ญาติโยมก็เหมือนกั๋นนะ เอาวันสำคัญตางพุทธศาสนา เป๋นเครื่องแบบจาวพุทธเหรอ หมอเปิ้นก็มีเครื่องแบบ ครูเปิ้นก็มีเครื่องแบบ ตำรวจเปิ้นก็มีเครื่องแบบ แล้วเฮาว่าเฮาเป๋นจาวพุทธอะ ค่ำมาใส่เครื่องแบบเฮากะ ใส่เครื่องแบบเฮาเลย นุ่งขาวห่มขาว เอา 3 วันนี้ไหว้พระไหว้หยังแล้วก็นอน เนี่ย อันนี้เนี่ย ญาติโยมตังหลายลองปฏิบัติผ่อกา แล้วเฮาจะ โอ้ ผ่านวิสาขะปี๋นี้ไป โอ้ เฮาดีใจ๋ เฮาได้ทำแต๊ ปฏิบัติจริง เจ๊ามาไหว้พระสวดมนต์ ถ้าเฮาจะไหว้น้อยเดียวแล้วก็ฟังธรรมะ แล้วก็เดี๋ยวไปไหว้ร่วมกับวัดเจดีย์แถมก็ซ้ำดีเนี่ย เนาะ เพราะว่ามันตึงเจ๊าอยู่ลอ แจ้งมาขวายมาหน้อยก็ไปทำงานอย่างอื่นนะ เอ้า หลวงพ่อมณิษฐ์เปิ้นมีญาติโยมมาร่วมนี่ก็ขออนุญาตเน่อ เอาไว้เลย 2 เดือนนี้เถิงจะประกาศเนาะ ก็มาอันจะผิดหลักแนวปฏิบัติเปิ้น หลวงพ่อมณิษฐ์เปิ้นมาตะวา ได้ฮับแล้วเน่อ โยมตี้ฝากหลวงพ่อมาได้ฮับหมดแล้ว ขออนุญาตว่าบ่เอาจื้ออ่าน ก็หลายท่านนะ แล้วก็แจ้งตวยว่า ตี้จะฮอมจะหยังนั้นก็เอารอหลังจากนี้ไป 2 เดือนก่อนเนาะ เพราะว่าเป๋นนโยบายของตางสถานี เปิ้นบ่หื้อมีก๋านได้บอกบุญเรี่ยไรอะหยัง ถ้าขืนเฮาไปบอกบุญ เฮาไปเรี่ยไรก็จะขัดนโยบาย มันบ่ดีเนาะ อันนี้ขัดอย่างอื่น ยิ่งขัดยิ่งใส ถ้าไปขัดใจ๋ก็ยิ่งขัดยิ่งเศร้าเนาะ มันบ่ดี ฉะนั้นขออนุญาตกำเนาะ ช่วงนี้นะ ตั้งนี้ไปก็แล้วแต่เปิ้นจะหันว่าจะใดต่อไป เอาละ ศรัทธาญาติโยม เปิดสาย อันตะกี้ก็มีสองสามเบอร์เต้งโทรมา เอ้า ใผจะโทรก็โทรเลยกำนี้ เออ เวลาแถมหน้อย บ่าเดี่ยวนี้ 4 โมง 36 ใผบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย กำถามของป้อบุญธรรมก็เอาไว้วันตี้ 6 ปู้นเนาะ ต๋อนบ่าย ป้อบุญธรรม ชัยกาด เปิ้นถามมา บ้านหมู่เปิ้ง เอา ใผจะโทรก็โทรตี้เบอร์ 0998366322 เอา เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า เอ้า เออ โทรมาจากบ้านลุก ตำบลวิเศษนคร อำเภอแจ้ห่มเจ้า บ้านลุก ฟังธรรม เจ้า แจ้ห่ม ตำบล เจ้า ตำบลวิเศษนคร อำเภอแจ้ห่มเจ้า ฟังคลื่นไหน นี่ฟังธรรมะ หยังก็เจ้า ฟังสถานีใด 96 เจ้า 96 เนาะ เจ้า วันนี้ฟังธรรมะเข้าใจ๋ดีเจ้า ตื่นมา ตื่นมา กี่โมง แต่ตี 2 เกิ่งเจ้า โอ้ ฟังตึงวันน่ะเจ้า ฟังต๋อนโกะ บ่ายเจ๊า บ่ายคืน อ๋อ ดี ต๋อนบ่ายบ่ได้ฟังเจ้า คลื่นมันนักเจ้า เจ้า เป๋นหยัง กราบไหว้สาเจ้า ก็เอาตี้ช่วงเวลาตี้เฮาฟังได้นะกะ เนาะ เจ้า เจ้า โมทนา สาธุ เจริญปอน กราบไหว้สาเจ้า จากตังใด อ๋อ จากอันเมืองจี้ ในสุมาลังกาพิน เออ เมืองจี้ ฟังพระครูมาก็เหมือนเนาะ ได้กะลาดอิ่มบึด ได้ปฏิบัติต๋ามตี้ต้านพระครู นั่นกะ อู้กั๋นเน่อ ได้แหมเหลือเวลาแหม 2 วัน 3 วันแล้วนะ เจ้า ค่ำมาอาบน้ำกิ๋นข้าว ชำระร่างก๋ายหมดใหม่แล้วก็นุ่งขาว ไหว้พระแล้วก็นอน อี้ เจ้า ไปเมาดูละครกา ฟังละคร ดูจักเตื้อ ฟังกะธรรมะ อัน อันน่ะ พระครูน่ะกะทุกองค์ทุกต๋นน่ะ แล้ว ก็ฟัง เฮาลองสละ ตึงเมื่อแลง พอ ตึงเมื่อเจ๊า เมื่อคืนนี้ เอาไว้ เฮาลองสละ เฮาฟังไปตวย เฮาก็นอนฟังไปตวยอะกะ นอนนะกะ น่ะกะ นอนหลับไปก็มีเนี่ย จักเตื้อก็หลับไปเนี่ย โอ้ แล้ววันพูกนี้หื้อตื่นมารายงานเน่อ โอ้ เจ้า ม่วนใจ๋แต๊ อย่างต้านพระครูว่า แต๊ ม่วนใจ๋แต๊ กราบไหว้สานะเจ้า เฮาตื่นมาแล้วก็เดี๋ยวเฮาก้มผ่อตั๋วเก่า เฮาแหมเจ๊า โอ้ เฮานุ่งชุดขาว ขอโต้ษนะ อันนี้อู้เล่นๆ นะ ถ้าเฮาดับจิตไปต๋อนนั้น โอ้ พญายมเปิ้นหันเฮานุ่งชุดขาวนะ จะได้ไป จะไปอยู่ตี้ดีนะ อันนี้ไปอย่างใดบ่ฮู้นะ ก็แล้วแต่จิต แล้วแต่บุญ แต่ว่าอู้ไว้บ่ได้ อู้หื้อฟังบ่ได้ ถ้าไปปุ๊บกำนั้นเนี่ย จิตดับกำนั้นเนี่ย เออ เฮานุ่งชุดขาวไปเลย ดีเหลือ ลายโต้เต้ เปิ้นต้องเอาไปคัดแหมกำ บ่ต้องไปสอบถามแล้ว บ่ต้องไปกรอง ถ้าใส่ชุดลายโต้เต้ เปิ้นต้องไปถามกำอยู่ หมั่นเข้าวัดทำบุญพ่องก่อ ทำก่ะ มาใส่เสื้อแดงปุลึ่ง มาใส่ชุดอะหยังเนี่ย มันนาเนี่ย อันนี้อู้เล่นไปเลย ก็บ่ฮู้เน่อ ถ้าญาติโยมจะถือปฏิบัติจริงก็น่าอนุโมทนาตวย เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่ปณีฝางนะเจ้า อ้าว แม่ปณีเมืองฝางเนาะ เจ้า สถานีได้ยินแล้วบ่ ได้ยินชัดเจนดีเจ้า เออ ได้ยินตั้งแต่กี่โมงมาแล้ว อันตี 3 เจ้า อ๋อ อันน่ะ เจ้า เปิ้นก็เปิดตี 3 นะเนาะ วันตี้ 7 อะเนาะ ตี้ 7 เจ้า เกียมตั๋วกั๋นก่ะ โธ่ เกียมกั๋นเน่อ แม่อาย เจ้า ฝาง ไชยปราการ เมื่อใดวิทยุดับก็เดือดหา เดือดหากั๋นนี่ก่ะ เจ้า จ้วยกั๋นแต๊ๆ แม่นนะเจ้า ตั้งแต่วิทยุดับ เขาถาม เขาบอกเจ้านะ เนี่ยมันโทรไปหาต้านอาจ๋ารย์เลยเหรอ โอ้ ไปโทรไปเนี่ยดับก็คือดับนะไก๋เนาะ ก็ดับก็ดับนี่ได้ เฮาอยู่โดยหลอกเด้ อันมันดับก็ดับนะกะ เฮาไปโทรหาเปิ้นนี่ไง เตื้อเหตุก๋ารณ์ตางปู๊นมันยังได้หมองฮู้ ฝนตกฟ้าฮ้องฟ้าคางหมองฮู้เอียกะ ตังเพเปิ้นก็จัดอู้ของเปิ้นไป สะเทือน เจ้า หลายๆ อย่าง สะเทือน โอ้ สะเทือนตังเพ ตังเพมันฟ้าฮ้องฟ้าคางนี่เนาะ นั่นน่ะกะ หลวงพ่อ นั่นน่ะ ก็ต้องปิดเนี่ย ต้องปิด อ๋อ ต้องอันตราย เจ้า ต้องฮักษา เจ้า น่ะ ได้บอกของเขาอย่างนั้นนะเจ้า น่ะ โมทนา เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า จากตังใด ปิดวิทยุกำ อุ้ย ปิดแล้วเหรอ เออ นั่นกะ ปิดยายอวนเนาะ เจ้า เบิดอาบน้ำแล้วก็นุ่งชุดขาวนะ เจ้า เจ้า นุ่งชุดขาวแล้วก็ไหว้พระไหว้หยัง เปิดวิทยุฟังตุ๊เจ้าไปตวยอี้นะ เจ้า เอาอย่างอี้นะเนอะ ตึงวันนี่ก็อัน ไหว้พระนะ แต่บ่ได้ใส่ชุดขาว เออ ก็นั่นกะ อันเนี้ย เกียมกะวันสำคัญน่ะ วิสาขะ เฮาไปวัดได้ลูก เจ้า เจ้า ไปวัดในจุดโล่น จุดโล่น แต่เฮานุ่งชุดขาว เฮาได้นุ่งตึงคืนก่อนเหรอ เจ้า เฮาไปวัดเฮาได้นุ่งแค่ 2 ชั่วโมงนะ ไปเมื่อเจ๊าก็เดี๋ยว 8 โมงปิ๊กบ้านเตะละอ่ะ เตะแล้ว เนี่ย เฮานอนเมื่อแลงอ่ะ 2-3 ทุ่มอ่ะ ปั้วแจ้งว่า ปั้วเจ้นได้แจ้งว่าจะได้ละออกอ่ะ เจ้า เออ เดี๋ยวไปเปิ้นจะได้หันนะ โอ้ ใส่เครื่องแบบนี่มาแล้วเนี่ย ไปปู๊นเลย เนี่ย ปู๊น ไปขึ้นปนปู๊นเลย เนี่ย เจ้า เตรียมพร้อมเนาะ อันนั้นกะ โมทนา เอา เจ้า 3 วันเนี่ยเนาะ บางคนเปิ้นยังใส่ตึงวัน เจ้า ยังจะไปฟังกำเขา เขาว่าไปตังบ่ดี มันตึงบ่ดี ไหว้สาครับผม ว่าไปเลย จากน้องเบล หน้าโรงเรียนตาบอด ฟังชัดเจนดีครับผม ให้กำลังใจพระครูครับ เอาว่าไปเสี่ยงๆ ก็เดี๋ยวจะ วันนี้ตื่นตั้งแต่ตี 2 แล้วครับ แล้วก่อน วันไหนที่มันได้ฟังพระครูนี่มันนอนบ่ค่อยหลับเลยพระครูครับ นอนบ่หลับแน่ มันง่อมหากั๋นอยู่อย่างอยู่ครับผม เลยฟังพระครู ให้กำลังใจพระครูนะครับผม อ้าว อนุโมทนา สายต่อไป 0998366322 สเตเฮาจะอู้ก็มันจะสวนกั๋นเนาะ มันจะสูนกั๋น ก็เลยเงียบฟังเปิ้น เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่สายทุกวัน อันนี้นุ่งขาวตลอดเนาะ เจ้า ก็หันมีหยังดู มันสบายใจ๋ มันจะปอยอย่างต้านพระครูว่านะ นั่นน่ะ ดีแล้วก่ะ เจ้า เจ้า ใส่ไป คู่ครองแม่ก็มีอยู่นะ แต่เปิ้นนอนคนห้อง แม่ก็ปฏิบัติอย่างแม่เนี่ย ห่ม เปิ้นก็ห่มฟังธรรมเหมือนกั๋นก้า เจ้า เจ้า แม่กราบไหว้สาต้านพระครูตี้บอกอะ สาธุ อ้าว สายต่อไป 0998366322 ตี 4 กับ 44 นาที อ้าว มีเข้ามาตังเมืองฝาง แม่อาย ชัยปราการ ตังแม่แจ่ม แม่แจ่มจะเข้ามาก็ได้ มีก็เข้ามาเลย เออ เอามือไปต๋ำใส่นี่ ลบไปหมด อ้าว เจริญปอน นมัสก๋านเจ้า อ้าว ยายพร ยายพร เจ้า ยายพรนี่ใส่ชุดนอนอย่างใด ธรรมดา ธรรมดาก็ วันใก้วิสาขานี่ใส่ชุดขาวเด้อ ยายพร ไหว้พระเมื่อแลงเมื่อหยังไหว้ ใส่เครื่องแบบจาวพุทธหล่อ โอ้ ใส่ เฮาไปวัดเฮายังได้ใส่แค่ 2 ชั่วโมง ไปวัด 6 โมงเนี่ย ปิ๊กออกวัดมา 7 โมงป๋าย ละละ เปลี่ยนละ เนาะ ไปวัดอยู่ใส่ชุดขาวได้บ่เมิน เจ้าใส่ไปอะก่ะ ก็นั่นน่ะก่ะ ใส่ก็ใส่ไปวัด อันนั้นมัน เฮาใส่บางทีมันก็ใส่ มันก็ มันงานสังคมหล่อ อันนี้มันงานส่วนตั๋วเฮาหล่อ เฮาใส่ส่วนตั๋วเฮาหล่อ นะ เอาไป มันได้ไปใส่ไปอวดไปบอกไปนี่ใผหล่อ โมทนา เจ้า ตั้งแต่หาบ่ดีนี่บ่ได้ไปวัด ก็นั่นน่ะ ก็น่าถึงบอกว่าบ่ได้ไปวัด ก็หื้อปฏิบัติตี้บ้านน่ะ เออ แล้วเฮาจะไปอยู่ เออ ระเหยเชยช้าหยังงอ ปฏิบัติตี้บ้านหั้นก่า ยายพร ขาบ่ดีก็ เฮาก็นั่งเก้าอี้ไหว้เอาก่ะ อาบน้ำอาบหยังก็นั่งไหว้ นุ่งขาวขาวไหว้แล้วก็นอนปฏิบัติภาวนาไปเอียก่ะ เนาะ ภาวนา นั่นน่ะก่ะ ทุกคืน ทุกคืนน่ะเนาะ เจ้า เอาอย่างอี้เน่อ อันเนี้ย เจ้า ใก้ 3 วันวิสาขะมานี่ เจริญปอน ไหว้สาครับผม จากตังใด เออ จากดอยสะเก็ด ตลาดขวัญครับ ดอยสะเก็ด เจริญปอน ปิดวิทยุก่อน ปิดวิทยุก่อน ครับ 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 ปิดก่อน แม่ เอาฟังโทรศัพท์อย่างเดียว ครับ ครับ ว่าจะได้ โอ้ ได้ฟังกัน โอ้ ได้เข้าใจ๋ดี พอฟังแล้วก็มันก็ลืม แต่พอฟังซ้ำหน่อยมันได้เข้าใจ๋ครับนะ นั่นน่ะก่ะ เพิ่มเติมเข้าไปแถม เนาะ ครับ ครับ ดีแล้วก่ะ อนุโมทนา สาธุ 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 อ้าว อันนี้ดอยสะเก็ด ตลาดขวัญ เจริญปอน ไหว้สาเจ้า จากตังใด สบเตี๊ยะเจ้า สบเตี๊ยะ แม่บุญปั๋นเนาะ เจ้า แม่บุญปั๋นจะตั้งใจ๋เยียะหยัง วิสาขะนี่ หืม เอาอันใด ไปวัดเจ้า ตั้งใจ๋ไปวัด นอกเหนือจากไปวัดเนี่ย เฮาไปตลอดอยู่แล้วอะ เอาตี้มันเข้มข้นสำหรับส่วนตั๋ว ส่วนตั๋วอะ อ๋อ ทำตี้บ้านนะ เออ อี้ก่ะ เจ้า ตี้บ้าน เนี่ย ทำตึงบ้านเจ้า เอาอันตี้มันแตกต่างจากปกติก่ะ อ๋อ อันนี้มันปกตินี่เฮาอย่างเฮา อันนี้กิ๋นข้าวก็ เฮาก็กิ๋นอยู่แล้วอะ เจ้า แต่ตี้เฮาแตกต่างจากความปกติอะ เฮาใหญ่ๆ วันสำคัญของเฮาจาวพุทธเนี่ย เจ้า เออ อย่าไปซื้อเหล้ามาตุนไว้ ก็เดี๋ยวเปิ้นจะบ่หื้อขาย เออ มาซื้อเจ้าเหล้า เออ อันนี้อู้หลายๆ คนเลาะมันมีเหมือนกั๋นนะ เจ้า ยินดีเน่อ เจ้า ลองฟังบ่ลอ จะไปโทรว่าฟังอย่างเดียว ม่วนอย่างเดียว ลองแสดงความหันบ่ลอ โยม ตี้เยียะใดเนี่ย วันวิสาขะเนี่ย เอาตี้มัน อันตี้มันแปลกๆ กว่าปกติ วิสาขะไปไหนก็ไปวัด ก็ไปมาตลอดกู้ศีลเนาะ อันตี้มันแปลกกว่าทั่วไปก่า เฮาจะเยียะอย่างโดยส่วนตั๋วเฮาเนี่ย วันวิสาขะตี้ว่าเปิ้นบ่หื้อไปวัดเมินก็จูดโล่น จูดโล่นเยียะ ไปวัดก็บ่ได้ไปเมินเยียะ เอาเยียะใหญ่ อ๋อ อ๋อ อันนี้ลองฟังก่อนเนาะ อย่าไปโทรมาม่วน ม่วนๆ อย่างเดียวก่า โทรมาม่วนเน้อ ก็ม่วนนั่นเนาะ เอา เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู เอา แม่สุทัศน์ลอเยียะใหญ่ วันสำคัญ โอ้ แม่นี่ทำมันกิ๋นเจกู้ปี๋ท่าน บางวันเนี่ย วันที่ 8 เนี่ยเจ้า เอา 3 วันนี้เลยเนาะ เอา 3 วันเนาะ ตรงนี้เนาะ นี่ก่ะ สี่ ห้า หก เนี่ย วันโกนวันพระ เออ เอา สี่ ห้า หก ก่ะ อ๋อ สามก่ะ เอาสามก่ะ ตติยัมปิอะ รัตนตรัยอะ เนาะ เจ้า เออ อี้ก่ะ มันก็ต้องมีแตกต่างพ่องก่ะ เจ้า เออ เฮาเกยกิ๋น มันพิเศษนะเนาะ เกยกิ๋นปกติ กิ๋นข้าวกิ๋นปกติ เฮาลดเหียมื้อ 3 วันนี้ เจ้า มื้อแลงเฮาจะบ่กิ๋น เฮาจะกิ๋น เจ้า เจ 3 วัน อี้ก็ได้ลูก เจ้า มังสวิรัติอี้ก่ะ อันเนี้ย อันนี้คือแตกต่าง เจ้า จะว่า โอ้ ก็ไปวัดนะก่ะ ก็ไหว้พระนะก่ะ ก็ไหว้ตลอด เออ เจ้า 3 วันนี้เฮาจะภาวนา พระพุทธเจ้านี่ แม่ก็ฟังกันรอบจ๋ำนะเนาะ พระพุทธเจ้าเปิ้นก็มีคติสอนใจ๋เนาะ เออ ผ่อพระพุทธเจ้าแล้วก็จับปอดีอะ ผ่อพระพุทธเจ้าแล้วก็ไหว้พระปอดีอะ เจ้า เจ้า เออ สาธุนะเจ้า สาธุ จะไปมา 4 ทุ่ม 5 ทุ่ม มันมาหยาดก้าโทรศัพท์มันอยู่เนี่ย โอ้ บ่ได้ความอะ นะ 3 ทุ่ม 4 ทุ่มก็ยังเล่นโทรศัพท์มันอยู่อี้นะ โอ้ จบข่าวเน่อ เออ คนเฒ่าได้โทรศัพท์มาใหม่ จั่งเมาของใหม่นะ เล่นอยู่ฮะเนาะ จับปอดีอะ ผ่อหนังพระพุทธเจ้าแล้วก็ไหว้พระแล้วก็นอน เอาตี้มันแตกต่างจากอันปกติก่ะ อย่างตี้ว่าน่ะ ช่วง 3 วันนี้เฮาจะสมาธิ วันไหน 20 นาที วันไหน 10 นาทีก็ได้เหรอ จะว่าบ่เยียะเหียเลยเนี่ย โอ้ หมดท่า ไปวัดเฮาจะไปนั่งคนเดียวก็บ่ได้ เปิ้นไหว้กั๋น เฮาจะมานั่งสมาธิมันก็ไปเปิง เปิ้นเยียะใดจะเป๋นเยียะอั้น เปิ้นไหว้ก็ไหว้ เปิ้นสาก็สา แต่เฮามาบ้านเนี่ยมันเป๋นส่วนตั๋วเฮาเหรอ นั่งเมินอย่างใดก็เรื่องของเฮาอะ ไปอยู่วัดเสียเตื้อ เปิ้นไหว้พระกั๋น มานั่งสมาธิ มันก็บ่ได้ก้า เพราะเฮาก็ผ่อบริบทสังคมตวยอะ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว อันนี้จากตังใด จากเมืองฝางเจ้า เมืองฝาง ใก้พระเจ้าใหญ่ ใก้พระเจ้าใหญ่ โอ้ ก่อนเจ้า ม่อนปิ่นน่ะ เจ้า แม่จะเยียะหยัง เจ้า แม่จะเยียะหยังวันวิสาขะเนี่ย เอาตี้มันแตกต่างจากปกติอะ ต่างจาก จะถวายข้าวมัทุปายาตเจ้า เออ อี้ก่า อี้ก่า เนี่ย จะแป๋งตี้วัดอันบ้านนี่ จะแป๋งสองชุดเนี่ยเจ้า จะแป๋งขึ้นไปบนพระเจ้าใหญ่แถมชุดนึ่งเนี่ยเจ้า แล้วก็วันก่อนจะถวายนี่ต้องปฏิบัติด้วยนะ เนาะ เจ้า ต้องปฏิบัติ ตุ๊กเจ้ากั๋นไปอันไปเปิ้นอันแป๋งอันราชวัตรอันหยังตวยอะเจ้า ตี้ไปนึ่งข้าวนะ เออ เจ้า โอ้ ดีก่า ยังบ่ได้โทรหาหลวงพ่อ เดี๋ยวว่าอันตี้พระเจ้าใหญ่อะ เออ เป๋นหยัง บึดขวัญ เจ้า หื้อหลวงพ่อมาถวายเจ้า ดีก่า เจ้า เอาไปถวายหื้อหลวงพ่อมาขึ้นอะเจ้า ดีละ อนุโมทนา มาไหว้สาเจ้า อันนี้เปิ้นก็ดี ปฏิบัติธรรมแล้วก็ถวายข้าวมัทุปายาต เจ้า เจริญปอน เจ้า เจ้า จากตังใด จากตังใด สายใหม่มา 0998366322 เจริญปอน นมัสการเจ้า จากหลังก๋านแม่สาวเจ้า จะทำอะหยังวิสาขะนี่เนาะ อ๋อ วันวิสาขะ ตึงวันนี้ก็ บ่ใจ้เอาตึงวันนะ บ่เคร่ง แต่วันวิสาขะนี่ก็คือ จะถือศีลแปด เอาวันเดียว ถือศีลแปด ฮักษาศีลอยู่บ้านเจ้า เอาวันเดียวกะ วันเดียว วันเดียวนี่ถือศีลแปด ซึ่งวันนี้ถือศีลห้า บ่ใค่หื้อขาดเจ้า เอา เอา ไหว้พระ วันตี้ 6 เจ๊าแลง เจ้า เดินจงกรม นั่งสมาธิวันละ 1 ชั่วโมง ถ้ามีเวลาก็ 2 ชั่วโมง อย่างละเกิ่งเจ้า เออ อั้นกะ เอาช่วงเข้มข้นหน่อยกะ เนาะ เจ้า วันวิสาขะนี่เข้มข้นเจ้า เออ ทั้งวันเลย สาธุ ตี้ไหนมีปฏิบัติก็เอามา เอามาอู้กั๋น เอามาขยายกั๋น อย่างข่าวอันดีๆ เฮาก็เอาไปตี๋ข่าวอันบ่ดีออกไปอะกะ ใก้วันวิสาขะมา เฮาตั้งใจ๋ทำอันนั้นอันนี้ ย่อมเอามาออก ตั้งใจ๋อะเนาะ สัจจะเอาอะ เอาน้ำดีไล่น้ำบ่ดีออกไปเหียนะ เอาละเนอะ ผ่อเวลาแล้วก็เดี๋ยวจะเหลื่อมล้ำเวลาต้านเปิ้นไป สายสุดท้าย เจริญปอน ไหว้สาเจ้า อ้าว แม่ฟองเน่อ แม่ฟองจะเยียะหยัง วิสาขะนี่ เออ ปฏิบัติอันนี้อยู่บ้านก็ได้ ปฏิบัติอันนี้ อันหยัง อันนี้ ปฏิบัติธรรม เจ้า เออ อั้นกะ ปฏิบัติอย่างใดอ่ะ เจ้า ก็ฟังศีลภาวนาไหว้พระ เอาวันใด 2-3 วันนี่ เอา ก็ว่าฟันธงไปเลย ตั้งวันนี้ไปอีกอะ เจ้า ตั้งวันนี้ไป เออ อั้นกะ ตึงวันก็ตึงเนี่ยเนาะ เอามันแตกต่างจากตึงวันนะ ตึงวันก็ไหว้ตึงวัน ตึงวันก็ไหว้ 5 นาที 10 นาที วันนี้จะเอาเพิ่มหื้อเป๋น 20 นาทีอีกอะ เจ้า เดี๋ยวแม่ฟองก็มีเปลี่ยนฟังจัดหลายเลย เอา สาธุโมทนา เอาละ ขออนุญาตไว้เต้าอี้ก่อน